자, 오늘은 잡채밥, 그리고 청양고추, 짬뽕, 그리고 감자채전 직접 만든 깍두기 먹어봤는데 사실 중식 메뉴 중에 제가 가장 좋아하는 메뉴가 이 잡채밥입니다. 왜냐하면 짬뽕 국물이 나오고 짜장 소스가 나오고 그리고 잡채가 나오고 그리고 또 볶음밥이 나오고 글쎄요, 오늘 만들었던 거는 한국식 잡채보다는 중국식 잡채라고 해도 될 정도로 정말 맛이 좀 비슷했어요. 중식店에서 파는 것처럼. 특히 짜장 소스가 들어가니까 끝났죠. 짜장 소스 들어가면 너무 맛있게 먹었고, 그리고 짬뽕탕 같은 경우는 워낙 또 제가 많이 만들어봐서 이제는 어떻게 만드는지 알고 있으니까. 감자채전 사실 프라이팬에다가 먼저 했을 때는 정말 맛있게 먹었어요. 겉은 바삭 속은 촉촉. 그런데 에어프라이어에다가 한번 다 갖다 놓으니까 이게 보세요. 이렇게 과자처럼 돼버려서 좀 아쉬운 부분이 있죠. 좀 아쉬운 부분이고, 역시 저는 지글지글 그냥 바로 해서 그냥 또 찢어 먹는 게 막걸리에다 착 먹었는데 진짜 그게 제일 맛있게 먹는 방법인 것 같습니다. 그럼 다음 영상에서 더 맛있는 음식으로 찾아뵙겠습니다. 구독과 좋아요 부탁드립니다.